오늘의 날씨, 어제는 진짜 쌀쌀하고 추웠거든요. 근데 오늘은 보면은 더워요. 낮에 30도까지 올라가고. 타이페이 메인 스테이션 왔고요. 오늘 단수일을 갑니다. 빨간 색깔 표시판만 따라오면 돼요. 타이베이 메인역에서 레드라인 타고 단수역에 도착했어요. 여기가 종착역인데 이제 여기 볼거리 많다고 그러더라고요. 약간 대만 영화 촬영지 만들고 밥 먹으러 가봅시다. 여기로 쭉 올라가면은 제가 가려던 밥집이 나옵니다. 나는 타이베이는 오토바이가 진짜 많네요. 여기 우와, 한국 메뉴판 주셨어요. 그래서 고르면 되겠다. 야호! 엄청 베이직하다. 양배추에 대칭. 맛있다. 짭조름하게 맛있어요. 우와, 짹짹 소리 나서 위에 봤는데 새끼새들이 이렇게 있어요. 너무 귀엽다. 복마호청은 아까 거기 밥집에서 9분 정도 걸립니다. 날씨가 좋아서 충분히 걸어갈 만한 거리예요. 저기 보면 바다도 보인다. 이렇게 쭉 해가지고 걸어도 되게 좋겠다. 와, 예쁘다. 입장권이 있더라고요. 80달러 주고 구매했습니다. 와, 예쁘다. Hey, I heard you got a new best friend. Yeah, that's a bit. I won't pretend that it doesn't matter that you're with someone now. 오늘 견학대인가봐요. 또 유치원이란 유치원에서 다견하고 온 것 같은데, 저 아까 80달러 주고 산 티켓으로 여기 유니버시티도 한번 가보려고요. 신기한 곳들도 너무 That's why 많고. I wrote you a letter, 'cause you see I write so much better than I speak. And I need to tell you, you were my best friend till the end. I hope I'll be happy without 구경. right now. I don't know what 우와. to do. It's hard to get over. You chose someone else, a new best friend. 아, 여기도 딱 포토존인데. Doesn't feel like it was long ago. We were head over heels in love, thought it'd last forever, but somehow we got 처음 lost. 보는 편이죠. Looking back, I didn't realize. 여기로 가면은 팥빙수 집이 있다고 그래서 팥빙수 먹으러 가야 될 것 같아요. 케이탕. 바로 옆에 크레페집도 있어요.
하지만 나는 고수를 먹을 거다. 여기 12시 오픈이어가지고 한 30분 기다려야 됩니다. 종류가 진짜 많은데 강아지도 있어. 패션으로 집인지 시켰어요. 이거 먹어보니까 아이스크림이 아니라 우유 푸딩 맛 나요. 우유로 만드는 푸딩인가 봐요. 감성 있다. 단수이역 옆에 먹자골목이 쭈루루루 있어요. 我们现在就吃了。 동그란 게 가장 맛있어서 동그란 거 샀어요. 집 가서 맥주랑 먹어야지. 배고프니까 하나만 먹고 가야지. 타이베이 메인역 도착. 일단 여기서 커피 한 잔 사서 숙소 들어가려고. 아수열에서 조금 이제 체력 충전. 맛있다. 여기 안에 쫀득쫀득한 게 들어있어요. 옷 갈아입었어요. 날씨가 너무 더워가지고 이거 시원한 바지랑 그냥 이거 잠옷으로 가져왔는데 그냥 이거 티 편한 거 입고 허우통마을 가려고요. 고양이 마을. 在站華槍，下一站長城。 드디어 다음 스테이션을 내립니다. 너무너무 어렵게 허우통 마을에 도착했는데 고양이가 한 마리도 안 보이네. 저기 보인다. 고양이. 아 귀여워. 여기 오는 거 진짜 힘들었는데 막상 오니까 엄청 좋아요. 너무 귀엽다. 고양이 진짜 많아요. 고양이 어디 아픈가 보다. 고양이가 눈이 아파 보여요. 대박, 여기도 고양이 있어. 예쁜 고양이 짱 많다. 저기도 고양이 발견. 메론 고양이구나. 이렇게
이렇게 고양이 집도 있어요. Hey, I heard you got a new best friend. Yeah, it hurts a bit. I won't pretend that it doesn't matter. But you're with someone else. In a way, that's how it's supposed to be. If I'm unable to make you happy, then it's for the better. That you are not with me. 아, 예쁘다. That's why I wrote you a letter. Cause you see, I write so much better than I speak. And I need to tell you, you were my best friend. Till the end. I hope I'll be happy without you. But right now I don't know what to do. It's hard to get over. You chose someone else, best friend. 배고프다. 이곳저곳 고양이가 너무 많아가지고 진짜 완전 좋아요. 안녕. 만지지 말라는 신호인가? 아니네. 좋다는 신호네. 만지라는 신호였구나. 곳곳에 고양이 집이랑 밥이랑 있어요. 귀여워. 고양아 안녕. 고양이가 여기도 있어요. 우와 대박 신기하다. 어떻게 이렇게 가만히 앉아있지? 자, 촬영만 되면 허우통하고 지우펀이 멀지 않아서 지우펀까지 찍고 가고 싶은데 체력 이슈로 그냥 바로 타이베이로 넘어가야 될 것 같아요. 맛있는데 마늘 소스 좀 더 넣으면 맛있을 것 같아요. 마지막에 후추도 넣는데 맛있어요. 그거로 양념을 한 개씩 다 넣어야 돼요. 너무 더워서 이거 안고 갈게요. 너무 시원하다. 호텔 도착했는데 이거 라즈베리 맛이에요. 맛있어요. 그리고 이거는 푸딩 맛있어 보여서 샀는데 이거 먹고 이제 씻고 쓸게요. 내일 보자. That's why I wrote you